มื้อนี้เพิ่นให้สมมุตินามเป็นเจ้าหูดสามเป่า ซึ่งหลวงตาคำมีเก็บเอามาเลี้ยงไว้ตั้งแต่ผู้ข้ายังน้อยๆอยู่ ก็บ่มีเวียกมีงานอีหยังดอก มีตั้งแต่กิน กินแล้วก็นอน นอนตื่นขึ้นก็ไปเยี่ยวหดบักเขือพร้าวบักเขือโทน ซึ่งบ่มีผู้ใดมาปลูกมากล้า มันหากเกิดอยู่ในวัด บ้า มื้อนี้ย้านคนมาลักเอาบักเขือ จำเป็นสิไปนอนเฝ้าต้นบักเขือเบิ่งจักหน่อยซะก่อนดอก ผมละรวยมหาละรวย ผู้ข้าเสกใส่แป้งแล้วสิเป่าไปตามลม อมคาถารินทองของสัมมาพระโคดมสิจมหวย โอ้ย ดอกมนตรา คาถาธรรมสุดสิ้นรินทอง กาละเวกเสกมนต์ขลังใส่ผู้เฒ่า ฮอดยามเช้า ยาสุติงโหย ฟังแล้วมิดอิงติ่งลืมเกี้ยวหมากพันยา ออกพุทโธสิมมาลี โอ้โอ้ โอ้โอ้ โอ้โอ้ย ให้พอความนอกคุ้มกัน คือถูกหวานนะจังนัง คุณผู้ฟังอย่าเหงาห่วงนะ ปิดโตโมปิดด่าน ปิดตะวันทั้งเก่า อย่าเหงานอนจนแจ้ง โอ้โอ้โอ้ โอ้ พวกแม่ป้าพ่อลุงกับทั้งสาวซ้ำน้อย ได้ฟังข่อยแล้วคิดถึง ลืมฮอดมาเข้าหนึ่ง สาวแม่ฮ้างแม่หม้ายเจ้าภาพใส่กาย พอลำบากหมอสามเป่าสิเป่าแกน โอ้ย ดอกลายน้อย โอ้ย ไผได้ฟังลำข่อย จนลืมยอดน้ำเต้า ละฟังแต่ 3 ทุ่มมา ไปจนฮอดมื้อเช้า ให้มนต์เข้าดอกขอความ สรุปความว่าแล้ว ฟังบุญส่งโสตาย ตะวันสาย 3 โมง เออ เออ โอ้ย จังสิลาดอกลงหาน บ่แม่นคุยบ่มีหวาน ศิษย์ของพ่อจารย์บ้าน คันได้เว้าแล้วต้องแน่ ละขอโทษเด้อคุณแม่ ฟังผมคุยแล้ว คุยเอาคำเขา แม่นตุ้มลง เอาเด้อละยาย โอ้ โอ้ โอ้ย โอ้ยหนอ โอ้ยหนอ โอ้ย วะนา นับตั้งแต่มาอยู่นำหลวงตา ตั้งแต่เพิ่นเอามาเลี้ยง ตั้งแต่สิบ่ซ้ำย่างอยู่นี่ จนใหญ่เป็นบ่าวได้ 20 ปี หลวงตาเพิ่นก็จ่มให้ซุเช้าซุแลงว่าผู้ข้านี่เป็นคนขี้คร้าน ปานนั้น มีตั้งแต่กินกับนอน นอนตื่นขึ้นก็บ่มีเวียกหยังเด้ ไปเยี่ยวหดบักเขือพร้าวบักเขือโทน บ้า มื้อนี้หลวงตาบิณฑบาตมาแล้ว เพิ่นก็มาจ่มให้คือเก่านั่นล่ะ ว่าเฮ็ดจั่งใด บักหูดขี้ร้ายก็ขี้ร้าย เวียกบ่งานการบ่สร้าง มีแต่ขี้คร้าน เฮ็ดจั่งใดจั่งสิได้ลูกได้เมียนำเพิ่น เพิ่นว่า เสียงหลวงตากล่าวเข้ามากล่อมอยู่ในหูแม่เอ้ย นับว่าบุญคันเหลือล้น บ่มีคนสิมองหน้า เพิ่นหลวงตาคันเว้า โอ้ โอ้ โอ้